ဟုတ်တယ်ဦးနီဒီနဲ့ပတ်သက်ပြီးအမတရားလေးတခါလေးအဲ့ကားမတိုင်မှာဦးနီဝင်းရှင်ကြအဲတော့ကဦးနီဒီကမှဲ့နေတာကားဆောင်နေတော့ပြောင်းကြအောင်ပြောင်းပါလေငယ်ကလည်းငယ်သွားလည်းမကောင်းရင်ဟုတ်တယ်မကောင်းဘူးတော့ပြောင်းရတယ်နေရောအဲ့ဒီမှာကားချိန်ကားလေးချိန်ပါအနံဟွေးပြီးကြတာဟုတ်စားဖိတ်ဘောဟုတ်တယ်ဦးနီဒီကလေဟိုချိုတယ်ကွာ ဒါဆိုနည်းနည်းလေးတွေခုလိုက်တော့တော်တော်နည်းနည်းမှဲ့နည်းနည်းလေးမှဲ့နေတချို့ကငှက်စားပါတယ်အဲ့ကြောင့်ပေါ့လေနည်းနည်းလေးဟိုပြန်နာနေလို့တချမ်းကိုသိပလိုက်တယ်အဲ့တော့ဒီမှာကျတော့သူကဟိုဖြစ်တယ်ပေါ့နော်ဒီဘက်ကိုဟိုဦးနီပေါ့ဒီမှာကျတော့ဒါဟိုအဝဘက်ကိုပါတယ်ပေါ့နော်ဒီဒီတိတိကျတော်တော်မှဲ့နေတယ်ဒါလေးကျတော့နည်းနည်းလေးဟိုအရင်နည်းနည်းလေးအဝဘက်ပါဒါလေးနည်းနည်းစိမ့်နေတော့တိ
တော့ကိုဘာဖျားတော့မြများရေးပြအကုန်လုံးရေးလို့လည်းမဟုတ်ပါဘူးနော်ကိုရေးချင်တာလေးရေးပြီးရေးကြည့်ပါနော်ပေပုံလေးတွေဘာဖျားကိုကြိုက်တာလေးတွေတက်တိုက်တော့နော်ဟိုဟာလေးအချိန်မပြတ်ဖို့တော့လိုတာပေါ့တပြစ်ထားလိုက်လို့ရှိရင်တော့လည်းနောက်ပြန်စတခါပြတ်လို့တည်လို့မရဘူးအဲ့လိုဖြစ်တတ်တယ်နော်ဖရညနေရတာလေအွန်လိုင်းအကျန်းလေးပဲကောက်တာပြန်နေပြန်တော့နော်ဟိုလေတင်မောဒီတော့တင်မောဒီရတော့ပကြီးကားဖြစ်ရင်နောက်မှရေးပြပါတင်မောဒီရလက်ပြန်ပန်းနေပဲရေးပြတင်မောဒီရအဲ့လိုလေတင်မောဒီလည်းဖရအဲ့လိုလေမရေးဘူးလာဒီတင်မောဒီလည်းရေးကျင်စရာလို့နော်ဟာစီလေးလိုက်တင်လေးလည်းတော့ပြီးတဆောင်နောက်မှဟွာလေးအင်ဘက်လိုဟာမျိုးလားမသိနော်ဖက်ကြီးရင်ခံတာအဲ့ဒါဟွာလေးနဲ့သိမ့်နဲ့ဒီဘက်အနီလိမ်မော်လေးနဲ့တော်တော်ကြာအဲ့ဒါမရေးပြတော့ကွန့်ကိုပဲရေးလိုက်တော့မှာပန်းနေပဲဥစားပေးရေးလိုက်တော့အကြောင်းအားလေးကောင်းတယ်တဲ့အဲ့ဒါကိုဖေရတို့တကယ်အကြောင်းအားကောင်းကောင်းလေးနဲ့ပေါ့တကယ်ပေါ့ဒါဆရာကလေပုံးနဲ့မထည့်တာလားမင်္ဂလာပြီးအများကြီးဆိုပုံးနဲ့သွားခူးတာဘူးမှလည်းမစားဘူးလားဆရာပဲစားကနအောင်လည်းဆရာပြတော့ဒီနေ့ခဏလေးကြံလေးကောက်ပြီးတော့ဒီမှာလည်းခုနဥမောင်ရေးပြောတယ်လေသူအလုံးဝန်းသဘောပေါ့သူရဲ့ကွန်တိုအခြေခံနဲ့စာပေစိန်သဘောလေးတွေတော့ပါတော့အဲ့ဒါမှလုံးတာဟုတ်ဟုတ်အဲ့ဒါလေဒီမှာတွားတဲ့ဟွာလေးပြသူကဟိုဒီ theory တို့တော့သူကပျောင်ပျောင်ချောချောလုံးလုံးမှုတဲ့ခါကျသူ့မှာအချာနဲ့အစ်စာပီပီနဲ့ရောပြီးတော့အဲ့ဟာပုံကြီးရတာပေါ့ဒီမှာဒီတီးရဆိုအရင်မှဲ့သွားလို့လေပိုးထိုးတာအကျန်အောက်မှာအရင်မင်္ဂလာတီးအဲ့မှဲ့ပြီးမြောင်းထဲမှာကြီးကြခက်တီးစားပေါ့နော်ဒီလေတဝက်စားဆက်ရလို့အော်လိုင်းနေချောလိုက်ပါဘောနော်ဒါတကယ်တော့အဲ့လိုဟိုဖြစ်သွားလို့နည်းနည်းအရန်မဲ့ဟိုဖြစ်လို့နာနေလို့ပြီးလုံးလိုက်တာပြီးလုံးလိုက်တဲ့အကြောင်းလေးကလှတယ်ဒါလေးတပုံရိုက်လိုက်ဘူးနေဆရာဖုံးဟွာလေးကမဆိုးပါဘူးသုံးနှစ်ရှိပြီဒါလေးကအဲ့ဒါလေးနဲ့တော်တော်တပုံလေးရိုက်တော်တော်ပကြီးကားရေးပြပါ
ဒီမှာငါဒီမှာကြည့်လားဒီကဒီမှာအကြောင်လေးပြန်ရိုက်တာလေးတွေအဲ့ဒါလေးတွေကလှတယ်သူကအဲ့ဒီမြင်တတ်ဖို့လည်းလိုတယ်ပေါအောင်ရေးတတ်ဖို့လည်းလိုစဉ်းစားကြည့်ရအောင်အဲ့ဒီပုံပြီးအောင်ရေးပြရမယ်နော်အဲ့နိုင်မကြည့်နဲ့တဲ့အနေနဲ့ညနေအောင်လိုင်းပြီးအောင်မကောက်တီချာလေးအချောမကောက်ရလို့အောင်လိုင်းကြတော့နည်းနည်းတီချာဖို့လိုတယ်ဒီစတီလိုက်လေးပဲ object လေးပဲဆိုလေအောင်လိုင်းမပေါ်စားမပေါ်စားတော့ဘယ်တော့နားလေတစ်ပင်လိုတာမျိုးချူခင်းဟာမျိုးကကြတော့တောင်းတောင်းဆရာတို့လည်းလိုပဲပေါ့အော်လည်းအော်လည်းမကောက်ပဲလေရေးလိုက်တာပဲမတူဘူးလေနော်အကြောင်းရပါတော့မူတည်တာပေါ့ဒီမှာတည်းဒီကွန်တိုဒီစာပြေစိမ့်တဘောနော်ပတ်လေသွားတဲ့တဘောဒီမှာလည်းသူရဲ့မျက်နှာပြင်ဒီမှာဟောတယ်ပေါ့ဒီဘက်အလုံးနှလုံးကတော့ရတယ်သူကနောက်ကဖြစ်သွားဟုတ်ကဲ့ရပါပြီဒါသူဒါပဲပေါ့နော်။ Okay, ရေးကြတော့။ကဲမင်္ဂလာတီးရတော့အစိမ်းပေါ့မျိုးမျိုးခွဲမှာပေါ့နော်။ဒါဒီမှာကတော့ UNI သီးဆိုတော့ဟွာလေးနဲ့ပဲသွားမယ်ဗျာ။ခုနကဆရာမရှိတဲ့ဒီ rules အယောင်လေးနဲ့ပဲ။အဲ့ဒါလေးကိုသူကမင်္ဂလာတီးဟိုအစီလေးတွေအရင်ရေးရမယ်။ဟွာလေးနဲ့အဝါလေးနဲ့ဟမ်ရအောင်ပို့နော်သုတ်တယ်ဆေးရတယ်ဆရာဒီပုံရိုက်တဲ့အချိန်ကနေပူနေတဲ့အချိန်လားဟုတ်တယ်ဟုတ်တယ်ဟွာလောက်ပဲနေလေဒီဒီနေရောင်နဲ့ရိုက်ထားတာဟွာလောက်ပဲဟုတ်နေလေ7နာရီလောက်ပဲဟုတ်ကဲ့ဆရာနေရောင်ထဲမှာထုတ်ရိုက်ထားတာဟိုတနေ့ကဟိုစတီးချိုင်းနဲ့တတိဝါနဲ့ဟောလဲအဲ့လိုပဲနေပူလဲထုတ်ရိုက်ရတာတဲ့အဲ့တချို့ဟောလေးတွေအဲ့ဟိုဒီပုကံအဲ့သမင်းစားသပွဲမှာအဲ့နေအောင်လေးကြာအဲ့ဒါလေးကိုဆရာရိုက်ထားတာနော်အဲ့ဒါလေးဟောပြီးတော့ဒီမှာအနီနဲ့နော်ဒီမှာဟောနေသွားတယ်ဒီကိုရီးယားအရှင်အနီရအရန်အရန်တော့အရန်တောက်တယ်နည်းလေးသူနဲ့ဒီမှာကြားရတယ်လားသူဟိုဟာလေးရှိတယ်လေအဖြူလေးတွေဟိုဟာလေးအယောင်ဟိုဟာလေးအယောင်လက်တာလေးနည်းဒီမှာအဲ့ဟာလေးကြံဖို့ကလိုတာပထမတစ်ဆင့်ကတော့ဟိုပေါ့နော်ဒီကိုကစရေးတဲ့သူတွေက drawing မှန်းမယ်နောက်ပြီးအဲ့အရောင်တွေတုံးနေယူလေတဘာဝကြအောင်ရေးနိုင်ဖို့ဟုတ်ကြီးကြီးဟိုအရင်မမိတာတော့မှာလေပြီးတော့မှအဲ့ဒီ
อะไรตัวเราปีเปลี่ยนวาบีตัวไอ้ขาจะมาจริงๆเฟ้จริงไปกูเนี่ยปูบีอายุใส่ไหนเนี่ยเก่าเนาะยาไม่มาเว้ยเลยปูสวยฮาตัวลูกเพียงเอาซะเลยแต่ว่าไปนอนเลยเพราะยังมาไปนี่รอเลยเอาเดี๋ยวปูสวยรอไหมตู้ตรงมาเลยกูจะคู่กูอันนั้นกูเปลี่ยนสวยนี่ตัวลูกขันซะเอาเดี๋ยวเราเนี่ยเราเยี่ยจีเนาะ มาที่อาวาลีนี่เนี่ยย้อนอาวาลีนี่มาคุณอาดีรูสอาวาลีมาย้ายได้หมดตัวย้ายว่าเราว่าอยากที่เราดรอยเนี่ยเวลูตงบ่เนาะกาลาดีไอ้ตัวบริ อาจารย์นี่ครับบาลีเสียโอเคจะมีมังกราเป็นมอเตอร์แต่จริงๆไม่ใช่ฮัลโหลยังไงรู้ว่ามังกราเป็นมอเตอร์แต่มังกราที่ใช้เป็นเอาตัวเส้นอะไรเจ้าอุนิบิลเสียมังกราเป็นอะไรที่ได้แต่ไม่ยิ่งหูยังยังไม่ยิ่งหูบ่ไม่จีรุบ่เลยนะพี่ว่ามังกราแก่เลยฮัลโหลไม่จีรุบ่เลยเป็นเนี่ยติด เออการเปลี่ยนด้วยอะไรตีวิจารณ์จู่จู่จู่แสดงอย่างนี้หมดนะจะรู้เก่านะเป็นมาซาอย่าละสิแล้วนะอ่ะพี่แอบพี่อ่ะนี่เอามาเรียนมิสซิ่งเดียวละซิ่งอะไรขนาดนี้ออกมาโกงดีลุ้นแล้วแล้วไม่ออกอยู่อะไรไอ้พวกแกมังลาเป็นเนี่ยสันนี่เราเนี่ยเนี่ยสิไอ้เนี่ยว่ามันลีบแกมังลาเป็นเนี่ยเราไม่เอาเว้นนะสิอ่ะนี่มังลาเป็นว่ามิสซิ่งดีละซิ่งแก อันนี้โอ้ก็สาวแม่สายแม่เช่นเนี่ยมันก็แบบนี้อะไรสักอย่างมูดิแม่มาตัวปูวิโดปัวเลยจุดเดียวนี่อาทิตย์อาทิตย์มาจุดเดียวเสียมีเปลี่ยนลาโรเลยจีไรจ้าแต่มีกระสุนมาเปลี่ยนสีเดียวไม่ได้ใส่ยังวะอ๋อเออเอาไว้ลูกบ้าเดี๋ยวเราดีไปเจอเราหัวดีมาเจอละดีมาเลยที่อาเซนี่เปลี่ยนหัดได้เลยละ ที่มาเที่ยวเนี่ยเนี่ยพี่อาเมียเนี่ยในคันเดี๋ยวอุอปัวอันยูเลยล่ะจ้ะดีนาเรียเลยดีอาเซนี่มาที่เป็นมาพี่อาหัดอะไรป่ะจ้ะโอเคจ้ะเซียงเลยเนี่ยดูดีเนี่ยดีมาเนี่ยเนี่ยพี่อาเมียเนี่ยป้าบาลีบ่ตัวเด็กเนี่ยแม่ลูนี่เลยเจ้าเนี่ยตัวเด็กเนี่ยแม่ลูนี่เจ้าตัวคู่เดียวใช่ไหมไอ้พี่อาจารย์ นานนี้ดูเลยที่เท่าไรเดี๋ยวเราใหญ่ท่าตัวหัวเองกูแบบนั่นนี่เราเดามาตัวไอ้เนี่ยได้มายาวๆจะจุยจ้าปุ๊บงั้นดีซาบานอันนั้นภาษาลุงไม่ยากเลยปีจีไม่ตัวอ่ะ เดี๋ยวนี้ก็น่าทานแล้วเนาะไอ้เราโหนอกกาดีบ่นอกกาดีอะไรตัวนี้ยองที่เราเออมาเยี่ยงเนี่ยเนี่ยจ่าไอ้เราตัวหัวเยลโลกาเนี่ยตัวเยลโลกาเนี่ยเฟนเนี่ยอันนี้มาเฟนเนี่ยมาเยลโลกรีนเนี่ยเนี่ยดีเท่
ကအလင်းပြင်းတယ်လေနော်အလင်းပြင်းတော့ဟိုနည်းနည်းဆေးသိပ်ထူလို့မပြေဘူထားလိုက်ပါနော်ဒီဘက်ကကြာတော့အစိမ့်ဘက်ကိုရောက်ဒီမှာနည်းနည်းလေးစိမ့်အားကောင်းတော့ဝါစိမ့်လေးပါနော်ဒီမှာကြတော့နည်းနည်းလေးဝါးစိမ့်နေပါနော်ဒီမှာနည်းနည်းတို့ကနည်းနည်းလေးမှဲ့ဒီမှာအလင်းဒီမှာအလင်းအလင်းပြောင်းတာလေးနော်ဒါလေးချမ要的麻花的你们这样跟他碰啊没样样的哎呀呀好了啊他问你不要给我带起来没有这里要如果好他把人家啊把他们问那这里要没记得哎呀哎呀记得到了记得到了不要记得到了没读了呀是啊โอเคโอเคตะกุละขึ้นจุไดท่าจังเนาะโอเคโอเคนี่เอญาติคอมพานีวันนั้นเสียอ่ะโหดีเซมมาจ้ะเราซื้อเป็ดดิเนี่ยดิโอเคเดี๋ยวหยอดตานี่เนี่ยปုံซ้วยตานี่ไอ้ซานี่ตลอดจ้วยจั่นนี่แหละอ๋อยาบาติดกันเลยนี่นี่กုံเนาะซื้อเป็ดตานี่ก็เนาะไอ้เนี่ยว่าနိုင်ငံသားတွေยุ่งยุ่งกับตัวนี้ลาลาเนี่ยอ๋อสอดิอะคาจ้ะเราโหไอ้ซานอกจ๋าเนี่ยเสียยาเลยทีนี้เดี๋ยวว่าพี่ပြပြနဲ့အကုန်ပြအောင်လို့ဆွဲပါပါဆရာတို့ပြန်ခိုင်းတာ။ဟုတ်။ဆရာအတွက်ဆွဲတာမဟုတ်လေကိုအတွက်ကိုဆွဲတာဆွဲတာဆွဲပါနော်။ဟုတ်ဆရာဟုတ်။ကျေးဇူးပါဆရာ။နော်။အားကြောင့်ဟိုကအင်းစလေးမတင်နိုင်တော့အားရတာ။ဟုတ်ဟုတ်ဆရာလည်းဖြစ်ပေးမယ်တရားပြီးမှဆက်။ဟုတ်ဆရာဟုတ်။ဆရာဟိုကဟိုတင်းနှက်သားတော့ဟိုပြောသလိုပေါ့ကိုကကိုဟိုဂရီပေးပါရေးမယ်ပြောမယ်။ဆရာကဂရီပေးမှာမဟုတ်ဘူးလို့ကိုကကိုဂရီပေးရမှာ။ဒီကိုကလေးကိုပြန်တော့မှာ
โอเคแล้วเสร็จตรงแปลงเนี่ยเราแม่เสร็จแล้วไลฟ์แปลนเอาปฏิอัพแปลนป่ะอ๋อเย้แปลนเนี่ยนี่อ๋อเฮาได้เฮาได้อะไรเสียพอลงท้าพี่ได้ป่ะเนี่ยมันมาไม่รู้อ่ะดิแล้วเหลือดิเส้นหน้าได้พี่ได้ไอ้ได้เที่ยวรู้อ่ะมาป่ะนะตามมาเลยแพ็คเกจชิมาเลยตัว ถ้าแกชิมาขยี้หยอกขยี้หยอกได้นะไม่ยอมเนี่ยบ่เล่าไม่ยอมกูบ่ตีย่าล่ะบ่เนาะเจ้าเนี่ยบ่เล่ายอกได้บ่ตัวอีไดจ้าเลยโอ้ซอรี่ยอกได้บ่ตีบ่ตีตาอูบ่ทีนั้นไม่ตีไล่ไม่ตีมาล่ะอะลุนี่รู้ว่าบ่ผิดดอกเสียเสียเป็นงานตาเนี่ยไปว่าพี่เนาะกูไปตัวว่าแล้วยังมีเฉยเนี่ยบ่เฉยเพียงไม่มีอ่ะ ตรงนี้เลยเดี๋ยวผมจะเดี๋ยวนี้จะเอารู้ก็ขอเลยเดี๋ยวเสียจะมาจ้าอะไรเดี๋ยวเสียมาสุดๆขอบ้าอาสาไว้สุขเว้นนะพี่จังหวะเอ๊ะเป็นอย่างนี้สุดยิ้มมุดตัวจุดที่ไม่ได้ไว้สาลูกเสียเสียลูกเปลี่ยนดีเสียเปลี่ยนอะไรเลยเวียขาจะมาจ้าอะไรลูกเสียเอ๊ะอะไรจ้ะบ้านข้าลูกเปลี่ยนดี นี่มันนี่มาเปลี่ยนจีเลยฮะอันนั้นเลยเดี๋ยวนั้นไม่ขอแล้วจังเนาะอาจารย์เบี้ยวนี่ได้เลยได้เลยมาพบเบาเนาะแต่ดูแลลูกทุกคนได้ด้วยมาคุณไหนจะเล่าดีบ่โอเคเสียคุณลูกไหนจะเล่าดีแต่จะจอดีเด็กเขาอุ่นดีไปเนาะเสียดีไปได้ทีเดี๋ยวเราเลยยีบีไปนะไอ้เชียงนี่เนี่ยโอ้นี่เนี่ยเซตติ้งตัวบ่เนาะผมมันเลย ชาวนี้เองเนาะเดี๋ยวมาแซวว่าลงไล่ได้มาแซวกรีนเนี่ยแซวกรีนเนี่ยเนี่ยเดี๋ยวนั้นเนี่ยเลยแต่อยู่ในเนี่ยป่าวะนะที่แบบมองไปเนี่ยยังยังเล่นมันเนี่ยยี่จีแบบข้าจะสไตล์ดีเลยเปียวบุกออกมานะ เปียงเนี่ยเลยบ่กูว่ากองเนาะอาจารย์ตะคู่ยีนาตะคู่ว่าโลมีมาจ้าละหวาลีเนี่ยอยู่ลีเนี่ยอ่ามังลาดิอปุยเลยบ่นะ ဒီမှာလဲသူ့ရဲ့ဟိုညက်နေပြန်သဘောလို့သတိထားတယ်။ဒီဆောင်းဝင်သွားတာလေးဒီ။ဒါလေးတွေအရင်နဲ့ကိုကဟိုလောက်ပါ။သူအပွေးတက်တာလေးပေါ့နော်ဟိုလေးတွေ။ ဒီမှာဒီမှာကြတော့မင်္ဂလာကြီးရဲ့ဟွာလေးလေးနော်သူ့မှာဟိုဒီသူ့ရဲ့ဟိုပေါ့ညက်နေပြန်ဒူးတယ်ဟွာလေးပေါ့ဒီတိုက်ချပေါ့နော်မြောင်မြောင်လေးဒါလေးတွေကပြောင်းပေါ်ရအောင်နော်
ဒီမှာကြည့်လာပါလေးလေသူအလင်းပြန်လာပြောင်းလာလေးလေအဲ့တော့ကိုအချိန်နေပြီးတော့လောက်ကြပါနော်ဒါလေးတွေတော့ကိုကဒီ Telegram မှာရောဒီ group မှာရောပုံရအများရှိမှာပါကိုကရေးချင်သိချင်ဖို့ပဲလိုတာပါနော်ရေးချင်သိမေးချင်သိချင်ပြီးလို့ရတယ်မေးလို့ရတယ်โอเคครับนะชินิมาดาดีอ่ะเล่จาดิมาเนเน่ใส่ชื่ออ่ะล่ะโหดีมาตู้เนี่ยดาลีเนี่ยอยู่ดีมาจ้ะอย่าตาชื่อเนี่ยดาลีนี่ไม่จําได้รู้ไม่อยากตู้เนี่ยอธีนันเนี่ยมาไอ้เปี่ยวเนี่ยตัวนี้ชื่ออ่ะเลยเนาะญินญินดีตะเคียนญินดีโหลอธีนันเนี่ยมาตัวลิ้นเปลี่ยนมีเปี่ยวเนี่ยตัวนี้ชื่ออ่ะဒီမှာတိုက်ချလေးတို့ရင်းနဲ့ဒီကွာဒီလိုတို့ရင်းနဲ့တိုက်ချလည်းဖြစ်အောင်တော့ဒီသူရဲ့အနှူးရင်လည်းမှန်အောင်ကာလာရောဟိုဒီမှာကြီးချင်းပါညာဒါအဲ့လိုပေါ့တခါလေးပေါင်းသွားတာပေါ့လေဆရာဆိုတော့ပြောသလိုလုံးလုံးစင်မှာကြီးချင်းနေပါလေမပါနိုင်သေးဘူးဆိုရင်တော့မှလေဒီသူရဲ့ခုနပြောတဲ့ drawing မှန်မယ်တုံး value ရမှန်မယ်ကလာရီစက်တာရီမင်းနော်တိုက်ချာရီပါမယ်အဲ့လောက်ရင်ကြိုးစားကြည့်တခါတည်းအကုန်လုံးပါဖို့တော့လည်းနည်းနည်းခက်တော့ခက်ပါဒါပထမတစ်ထပ်ပြည့်အောင်တော်တော်ကြီးရနော်ရတယ်ခုနအပြာလေးအရင်နော်ဝတ်ကလာတော့အဲ့လိုအကြောင်းလေးတွေကောင်းကောင်းမလုပ်ချင်တော့အဲ့ခုတော့တတောင်းပေါ့လေကော်တကော်တမင်ကော်တမင်ကနည်းနည်းစုပါကျန်တဲ့အကြောင်းထဲတော့တရားကော်တမင်အားပေးတယ်ဆံ900လောက်ဆိုရင်တော့လုံလောက်ပါဗျာဟုတ်ကဲ့2000-3000ပေါ့လို့ကိုနိုင်ဘလောက်ပြီပေါ့နော်ပြန်လဲအဲ့လိုပဲနည်းနည်းစုတာเสียๆฮู้ซ่าเลยอืมเสียสุขายเนี่ยอย่างสนิทอย่างอันนั้นสุขายดิโหจ้าบาอย่างนี้ถ้าพี่รู้สุขอ่ะนะเสียโอเคเสียพี่โอเคเสียล้อๆเสียเสียเป็นมาอย่างนี้เสียเปล่าท่าดิเออโหเนี่ยไอ้เสียมาเสีย2မျိုး3မျိုးอยู่อ่ะเสียเออโหเนี่ยเสียว่าดิโอเคเสียนะเออเนี่ยกูอ่ะแทบพี่จริงๆเสียเปล่ามาเลยเนาะแล้วแต่3 4อย่างแล้วป่ะเนาะสินปีแล้วคาตุ้ยแล้วคาเหวราป่ะเนาะเดี๋ยวเดี๋ยวโอเคป่ะจ้ะเดี๋ยวดิมาดูแลดีๆเว้ยที่มังกราดีอ่ะมาอปุยเล็กๆจัดดีตรงอ่ะเนี่ยอคัดซ้องပြောอ่ะดีตรงเนี่ยဖြစ်တယ်เดี๋ยวดิมังกราดีแล้วดิบอลลงอฉีกันน่ะเว้ยဘောလုံးထဲတော့အများကြီးခက်တာပေါ့လေနော်လုံးဝမှာအတီးဆိုတာလည်းလုံးဝမှာပဲပူပူလုံးလုံးကြည့်မယ်ရှည်ရှည်လုံးလုံးကြည့်မယ်ပေါ့နော်ဒီမှာအရေးချမယ်နော်အရေးတွေရှင်းကြအရေးကြလည်းရှိအောင်နော်နေလေနေလေကဲပြန်သက်တနာရီလောက်နေတော့
Majara Nene Majano Garnet Yan Lina ဒီနေသားလေးရတော့အဲ့လိုဦးနေသေးလေးချမ်းသာတယ်နည်းနည်းပို့ပြီးမှဒီမှာဝတ်ကောင်းဒီတော့ရေးရတယ်ဒီပေါ်ဒီမှာအခြေကြာနော်ပြမရန်လေးနဲ့ဒီမှာသူဒီသူရဲ့မျက်နှာပြင်ကွန်တိုပါပေါ့တိုင်းလားဒါဒီလမ်းရတဲ့တော့အဲ့မှလာသေးရမလုံးတော့အဲ့ဒါလေးရတာဒီဥစ္စာရ ကြောက်မအကျွတ်ကျွတ်ကျွတ်ကိုညမလေးဟိုလေးလုပ်လိုက်ပါဘာလေးဟိုလေးလုပ်လိုက်ပါအကျော်အကျော်ရဲ့ဟိုပါပေါ့အဝါရောင်း ကျွတ်လေးပါသွားတယ်သူကနေသိမ့်လောက်တော့ဟုတ်လားအကျွတ်နဲ့အဲဒီဟိုလောက်တာပဲကျွတ်တော့ကြိုက်တဲ့ပုံရေးကြည့်ပါနော်ဆရာကြီးပြတာမှာကြာတပုံမှမကြိုက်ဘူးတော့မလုပ်နဲ့နော် ကုန်လုံးရေးွားတော့အချိန်ပေးရမှာပေါ့နော်ကိုကြိုက်တဲ့ပုံလေးဒါကကိုမျိုးတန်ရင်ဒီအလုံးနေလုံးသားတာဒီလိုရေးတဲ့ခါကျအများကြီးထောက်ကူကြည့်တယ်နော်ဟုတ်တယ်ဟုတ်တယ်ဆရာတော်သိတာလေနော်ဟိုဒီအလုံးတော့အခြေခံတာပဲဒါဒီလုံးရတယ်နဲ့ပူခတ်တာပေါ့အဲ့ဒါဘောကတော့ဘောကတော့ပါလာပဲလေလုံးဆိုတော့လုံးရမှာပဲ ဒီမှာဘေးကကိုခင်းအောင်ပုံအောင်ထည့်လိုက်ပါနော်အဲ့ဒါမှတုံးချိန်ကိုကောင်းတော့လူရင်ဒီမှာရေးကြည့်နော်စီလိုက်လေးအရောင်လေးလေးလာလို့ကောင်းဟိုဟာပေါ့ ဒီလိုက်တဲ့ object ကကြတော့ဒီလေလေကူနဲ့ဒီအရောင်သဘောလေးလေးလာလို့ကောင်းတာ။ဟုတ်ပါဘူး။ မော်ဒယ်ထိုင်ပြီးတော့အဲ့လိုမျိုးရေးတာလေဆိုဘာကွာလဲ။အဲမော်ဒယ်ထိုင်ရတာရေးခတ်တာပေါ့ကွာ။မော်ဒယ်ဆိုတာဒီလိုပဲဒီလိုပေါ့ဒီအသီးနှံတွေပဲပြည့်တရားတို့ကြောင်းမှဆိုလို့ရှင်ဒီလက်တွေ့ဟုတ်ဒီလိုချပေးတာပေါ့။ဒါပုံကကြတော့ဓာတ်ပုံကျွန်တော်မြက်စီရတဲ့ဆင့်မြင်တဲ့ဟာကိုကွာရေးတာလေ။ဟိုကကြတော့ကိုမြက်စီရမြင်တဲ့ဟာရေးရတာပိုခက်တယ်။ဟုတ်။ဒါအဲ့ဒါကြောင့
ใช่ๆอะเชิงอ่ะอ่านี่มายีจิตีๆไปฉะไปแล้วนี่ตัวหูจับผมอ่านี่ก็ว่าญะลงนึกว่ามีชื่อตะหลอกอยู่อ่ะเมียนอ่ะโหดับผมมาจ้ะเราไปไล่ตาดับผมยีอ่ะล่ะทีนี้เอาเล็ดด้วยจี้ยะอ่ะแค่ซုံးมั้ยโหปู่ไปแล้วเลยอย่างนี้ปู่มั่นน่ะ เอาดูเนี่ยเอาดูเลยไอ้โหลไปปอนเนาะด่าบ่ด่าบ่กูญัตติอเมียนเนี่ยเลย
ကျွန်တော်ကိုမျက်စိအတိအကျတော့မဒီဟိုကင်မရာတွေဟာတွေဆိုတာကဒီအကြောင်းတွေပါတွေဆိုတာကလေလူမျက်စိကိုတွေ့ပြီးလောက်တာဒါပေမဲ့လူရဲ့မျက်စိအကြောင်းအကုန်လုံးပေါင်းပြီးတော့မသူ့ထိမဖန်သေးနိုင်ပါဘူးအဲကြောင့်ကျန်ဦးပကြီးဖြာရဲကိုမျက်စိပဲကိုယုံတာဟုတ်ကင်မရာဒီမှာမပေါဘူးတချို့ဟာတွေဖြာတော့နေအပြင်မှာဒါဟိုကင်မရာသိပရိုဖက်ရှင်နယ်ကင်မရာကြီးကြာလည်းသိ ตรงนี้ก็ได้อะไรหาမျိုးนี้ละกูนี่ละมวยหน่อยนี่โหโหย้ายไหนแต่โหอย่างนี้ล้วยเลยนะแม้ย้ายแต่ปုံโหมันญัติเนี่ยมันมีเนี่ยอ่ะเลยตะแกย้ายแต่ไม่ป่าหรอกอ๋อป่าหรอกไอ้โหลမျိုးเนี่ยอายยิ่งจ่มอ่ะบ่าวแต่ญัติอ่ะอย่างโหโหไม่พ้านหน่อยกล้องไม่พ้านหน่อยอะจังแกกล้องเราตึกพี่แล้วอย่างอาไม่กู เสียโหยเย็นแล้วก็ไปเสียเลยสุแกมราบ่พอแกเลยไอ้หลูนี้อ่ะมาบ่เนาะครับบ่ตรุอะตรุอ่ะตะเกียวโหยเย็นซีซีได้ครับจริงๆคิดก็บ่ซู้ดาบ่ตรุอะอะจังตรุตะเกียวลีซ่าดาบ่เนาะตรุนี่ถ้าปုံไม่ฉิกกันเนี่ยยีลาจ้าปုံดูเด้อ๋อเนาะเสียคุณน่ะไปซีซีได้เต็มมีจ้าเหรอเจ๊มาอีเป็ดที ဟုတ်တယ်ခုနကလေဟိုကခုနကလည်းမျိုးပြလူနေမှုစနစ်နဲ့မကြိုက်တာရောမကြိုက်တော့ခုနကတိုက်ခန်းနေတယ်ဟိုမိသားစုနဲ့နေရာချင်းတယ်အဲ့စီစီအနှံ့အဆင်မပြေဘူးနောက်ပြီးတော့ဟိုအဲကုန်းဖွင့်တယ်ပါဆိုလို့ရှိရင်လည်းအဲ့ဟိုအဲ့ဝါနဲ့အဆင်မပြေဘူးစီစီနေရာလေဟုတ်ကဲ့ဒီတော့ကျတော့အဲ့လေဝင်လေထွက်ကောင်းတဲ့နေရာမှာနောက်ကိုယ်ကတီးတန့်ပေါ့ဟိုမိသားစုနဲ့ကိုယ်ပကြီးရဲ့တီး
အဲ့ဒီဟိုအဆုံးနဲ့ပတ်သက်တဲ့ဖြစ်တဲ့သူတွေကစီစီကြီးလို့မရဘူး။ဟုတ်။စမာတို့ဘာလို့အဆုံးနဲ့ပတ်သက်တဲ့ကျမ်းမာကြီးမကောင်းတဲ့သူ။စီစီကြီးလို့မရဘူး။သူအဲ့လိုလင်းစီဝိုင်းဘာနစ်ကိုတပ်ပင်တယ်အဲ့သုံးခုလုံးအနှံ့ပြင်းတယ်။အဲ့တော့စီစီတိသားဝါလာမှာလည်းတိတောက်ထဲမှာလည်းအဲ့အဲ့ဟိုင်နဲ့ဖြောဆက်တာ။စီစီလိုက်လို့သူအနှံ့ကြီးတယ်။ เสียโหยเย็นเนาะจ้ะแล้วซีซีပဲရှိอ่ะโหยเย็นတော့ก็ซีซีပဲซีซีก็တော့ลีเยลูတော့ก้าวเนี่ยเยลูก็တော့ก้าวเนี่ยตะบาวะก็เลยตะเกมีอย่างบ้านနိုင်นะอ๋อเออแล้วจ้ะเนี่ยตัวเราอะไครลิสซีถ่วนน่ะขึ้นมาบ่เอาอีเดนနိုင်ငံเนี่ยจ้ะတော့ครับอีคุณไม่มาไปถ่ายไอ้จ้าเนี่ยลีตูด่าတော့ตึ้งเนี่ยไล่ไปย่าล่ะนี่ก็เอาอย่างนี้ก็ไปจ้ะแล้วซีซีเยลูไม่ไม่ปี้ အဲ့တော့ဒီလိုအခရိုက်လစ်ကိုထွင်တာပြမှာအခရိုက်လစ်ကိုလည်းစီစီလို့မျိုးစေတာထူထူပေးပေးရအောင်အမျိုးမျိုးမီဒီယာတွေဝါလုပ်တယ်။ဟုတ်ကဲ့ဟိုစီစီကစီစီပါပဲစီစီကတော့မမီပါဘူးရတာ။အခုထိလည်းစီစီမျိုးဆိုတဲ့မျိုးကြီးတော့ရှိပါတယ်ပြင်းပြပါမှာ။ဟုတ်ကဲ့။စီစီကပေးနိုင်တဲ့အရသာကိုကျန်တဲ့မီဒီယာမပေးနိုင်ဘူးလေ။ဟုတ်ကဲ့။အဲ့လိုရေးဖို့အခြေအနေပေးတဲ့လူတွေကြီးကြတာပေါ့။ คงจะได้เลยเนี่ยแหละเนาะกูบายสตูดิโอชื่อแต่ตัวนี้ป่ะสีเสื้อยีแต่ตัวนี้แหละโหอู้ขึ้นมาแล้วปုံลงน่ะโหออกขันซียีแล้วอะไครเล่เนี่ยยินยีไล่เนี่ยเมียนน่ะโหอะไครเล่ยีอ่ะสีเสื้อถ่ายยีรู้ยาอ๋อเอาล่ะสิเอาล่ะยาอืมสีเสื้อสีเสื้ยีได้ป่ะอะไครเล่เนี่ยเปลี่ยนยีรู้ไม่กล้าอ๋อเอ้าตัวนี้ก็ชื่อเนี่ยอ๋อสิ นอซีเรียชอบตาจ๋าเลยโอเคตัวไอ้ชอบนี้แหละซีเรียอันเนี้ยจะก็ไอ้นี่โหกวิดไดรมีเดียมต้องน่ะเราประมาณเลเยอร์แต่กูเนี่ยต้องเนาะอย่าดีรู้หนูอย่าดีรู้หาไม่รู้เนี่ยต้องเนี่ยยอดจ๋าเลยเนี่ยต้องยอดเนาะมูรู้ไม่จ๋าหมูตัดเลยตัวสู้ท้ายได้อ๋อไอ้หลุมเนี่ยพยายามหน่าเลยอายชื่อเลยตัวก้าวหน้าแล้วตะเกียกก้าวนะซีเรียยาดาวจําไม่มีเนี่ยลงมาไม่ได้ เสียแปงโก้โรคิดก็จ้ะรอซีซีป่ะเนาะครับซีซีป่ะซันดี้ปอราก็ลุงน้องชื่อมัน100กว่าวงเนี่ยป่ะถ้าเราประมาณ
มาปีมาตัวนึงเจเจ2019นี่ถี่ตองใต้ตัวนึงเจมาไม่ผิดเลยเวลุเลลุเลกูไม่ยะเลยครับเนาะဒီမှာပြီးမှအရေးကြီးချာမင်္ဂလာရွက်လေဒါတော့မင်္ဂလာပြီးမင်္ဂလာသီးနဲ့အရွက်နဲ့ကတော့ငါကစုံတဲ့တော့နည်းနည်းပုတ်ခတ်တယ်နော်အစိမ်းနေအရောင်ခွဲရတော့အစိမ်းရနည်းနည်းဟိုပြဿနာရှိတာကိုအကြောင်းပါလေ เนี่ยไอ้อย่างคั่วแค่ที่มาตัวหัวซิงแบบปอกป่าเลยเนเน่อสิ้นเนเน่ยินแบบป่าเลยอสิ้นเนี่ยกว่าเนี่ยปองน่ะเลยเลยหมอเนี่ยปองน่ะเลยมาละกายอกะอยั่วถุๆจั่นๆชะๆเลยดิตัวเนี่ยอจ้อเลยดิปอแล้วอีดาดาปอแต่อตวินแบบหมดละปอปอล่ะป่ะนะ เสียอย่างนี้แน่เลยธีโอรีเจ้าหรอนี่ไม่เจอบาลอดุเลยสรุปปงคู้ล่ะเนี่ยดูพี่ล่ะเออๆนะครับอ๋อพี่อ่ะเสียอ่ะเสียอย่างที่เอาเนี่ยที่เอาเนี่ยดูแล้วดีโดซวยไล่มั้ยเออโหเออพี่เจนบ่เสียป่ะได้หาเลยพี่เจนเนาะครับเสียเดี๋ยวพี่เจนอาจารย์โหพี่ฝันเลยดิเสียก็จิตสุดเด่นโอเคครับดาวน์ก่อนพี่เจนเปลี่ยนเลยล่ะ พี่เปลี่ยนเปลี่ยนเลยล่ะวะนะกูอ่ะเลล่าบ่รู้ไอ้น่ะดูนี่คิดสนิทอาตาเจ็บป่ะนะกูอ่ะรู้เปลี่ยนจี้ลงมาเนี่ยครับโอเคครับกูอ่ะอะกางว่ะเลยโอเค กูมาประมาณเลียได้แทบปีตลอดยี้อยู่อ่ะนะมาโหตะเนี้ยเจออยู่ได้ใช่มั้ยมาเต็มซะแล้วยี้จิมังคลาดิอ๋อเมียนอู้รอมาโอเคเสี่ยโหอลงไล่ไปซวยปูได้ดิโหลမျိုးတော့မซวยปูได้ဘူးเสี่ยเสี่ยလဲအဲ့ဒါကြောင့်အခုတစ်ခေါက်လေးเสี่ยလဲမซวยปูได้ဘူးလား มาดูดาลีดิบ่เสียแต่นั้นตะมาเว้ยอตี้ดิออบเจกต์ดิซวยอ่ะก็มั้ยซวยลูกแจกดาล่ะเสียอะยังอะหลูนี่โหใส่ไม่ชีดาลีดิตัวอสงลงมาลูกอสงลงยีอกงอกงลงกูอ่ะดิโหไอ้หลูบ่ตู้เนี่ยอละอยู่ดีบ่ดาลีดิเนี่ยแต่ยีแต่ลงขึ้นกูอ่ะเนเน่ยีอ่ะล่ะอะแห่เปียงเนี่ยยีลงย่าดาบ่ ဒီမှာတို့အရေးကြီးတယ်တော့အမောင်လေးဒါလေးတွေကလည်းအရေးကြီးတယ်။ဒီမင်္ဂလာဒီမှာဒီအောက်လိုင်းကအရေးကြီးတယ်နော်ဒီအလုံးလေးဆိုလို့ရှိရင်ဒါဒီလိုလုံးဝနဲ့တဘောလေးအဲ့ဒါလေးတွေမှာသူကနည်းနည်းလေးနေရဟိုအပေါ်ရောက်တဲ့နေတော့ဒီမှာအရေးကြီးတယ်ကပ်ပြီးကြာလေးရှိတယ်။ဒါလေးဒါမျိုးတွေ กูตื่นนั้นตื่นเย็นเนี่ยมาเสียละอย่าเยียดดีกว่าเย็นตัวกูได้เป็ดไม่เยียดอยู่อะไรมั้งเยียดดีไหมเสียเยียดดีกว่าตั้งเลยกูนะดีมาเยียดกางนั่นเลยป่าวป่ะเดี๋ยวไปเจอเลยเยียดดีจังดีเบิกอะหม่องป่ะนะตัวอลิ้นหุบไปแล้ว เราปုံยีได้คามาดรออยู่တော့မပေါ့နဲ့တော့ဘယ်တော့မှမပေါ့နဲ့ဒရောင်းတိချာလေးတွက်ပြီးဒီဘက်ကသူအမှောင်ပေါ့နော်။ဒါလည်းရေးပြမယ်လို့ရေးရတာပုံနဲ့အဲ့လိုပေါ့အတင်တန်းပြမှာပဲရေးပြရေးပြပြသွားတော့ကိုယ့်ကကိုကြမရေးပြဘူး။
ဒီဘက်ကိုလေဒီဘက်ကိုသူကဒီဘက်ကိုတင်းသွားမှာပေါ့နော်သူကပုံထဲမှာဆိုဒီဘက်ကမှောင်ပြီးတော့နော်အစိမ့်နဲ့မယန်းနဲ့ကသူကတွဲတို့လာလားတွဲဝိုက်ဆန့်ကျင်တာပေါ့သူကဟိုတက်တို့ဒီအကြောင်းဒီဇိုင်းတဘောရလေအစိမ့်နဲ့ဟုတ်ကဲ့ပါတွဲတို့လာတယ်ဒါနဲ့အဲ့လိုပေါ့နည်းလေးတွဲတို့လာတဲ့ဖက်ရှင်ဘက်ကိုရောက်တဲ့အကြောင်းမျိုးသူအဲ့နှစ်ခုအဲ့အဲ့လိုဝါသိန်းနှုန်းနဲ့မယန
Acá vieron los días. ဒီဒီရလေးကြာဒီတိုက်ချလေးတွေအရေးကြီးတာသူအเจ้าညာမျိုးစုံလေးအကုန်ရေးကြည့်ပြီးတော့ดูတယ်ဒီတန်မျိုးစုံသူအကုန်အဲ့ဒါမှလေးကိုကဦးနဲ့ဦးလေး เสียตนาอยู่ตะคาหลอกเฉะตะเมื่อนานๆนอกกูตะคาหลอกมาเนี่ยเอ้ยบ่พี่ๆบ่เนาะโอเคครับเสียอีกครั้งว่ามาเลยกว่าเนาะเนี่ยพี่ๆสั่นนี่เนี่ยตัดลงมาบ่เนาะมองเลยแหละว่าเลยดิมาอยู่ชา ဒီရေးပြရတဲ့ပုံတူးတွေကိုကြွရတယ်။ရန်လည်းဒီတင်ကြည့်ရနေပုံရေးပြသွားတော့ကိုလည်းပုံလည်းလေးကျင်မိတာဖြစ်သွားတော့နော်။ကြွရကြကွန်ကိုမလုပ်ဖြစ်ဘူး။ အဝါလေးတွေ။ဒါဒီဘွေးတက်တာလေး ဒီမှာလာပြီးတော့ရေးရဒီမှာဒီအတုံးလေးတွေရေးရအောင်။ဟိုဟာလေးပြန်နေ။ဟိုဟာလေးပြန်နေပြီနော်။ဒါကစိတ်စိတ်တော့တော့လေး ဒီတင်နှမ်းမှာတော့ဒူပုံတော့ဆရာတိတ်နောက်ဆုံးမှတော့ရေးပြရဆိုတော့ပြီးရင်ဒီတင်နှမ်းဟိုဟာနဲ့ဒူပုံဟိုဟာနဲ့ဆက်နေတော့လीအဲဒါကြောင့်
ดูบ่จ้ะผู้เฉิงไปอ่ะดิเจ๋งบ่นี่โอเคครับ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 โอเ
ดูบาเสียรู้เลยกูก็ตื่นเสียว่ามีเสียว่าดีจี้ดูดิป่ะเนาะไล่จี้อ่ะล่ะบ่กูเออไครดิ้นเนี่ยปะทะดาเสียดีชาเล็บเปลี่ยนดีล่ะบ่มันตื่นอยู่เลยดีชาเล็บตอนนี้ตื่นบ่ตื่นไปบ่ถ้าดิตองสุดาเลยเอาเถอะเสียซีเดียวไครดิ้นเลยบ่ซีเดียวไครดิ้นก็ตัวนี้ตะเกยแล้วตู่บาเลยตะล่ะ ดีซะดาบ่ตัวนี้ยายมาเกยยายมาพี่ซีรีส์ยาสันติยาละทําไมว่าเสียเนี่ยตื่นไล่ได้ขนาดเสียเนี่ยไม่ตื่นเนาะล่ะเสียเสียซิสเต็มอ่ะยังใจอืมเสียตัวยีซีตื่นดูเลยลูกอ่ะอาคาเอซีตัดตื่นเลยซะตู้มาเต็มอยู่แล้วแค่ๆหมดเต็มอยู่แล้วเนาะเสียเอาละตัวดีกว่าบ่ไอ้มีเดียมไม่เสียแล้วลีลามาบ่ทีโอรีเนี่ยด่าเลยดิ มีเดียบ่มาคลายมีเดียเนี่ยซีตะโบยาวตะโบกว่าบ่ดีโลยีได้ตะโบนี่ลิโอเคครับเสียตะมี้ก็อู้ซวยเปียได้กายไอ้กระทรวงอู้มังลาดีโลกายเสียซวยพี่เนี่ยตะมี้ก็วีดีโอจี้ไปแล้วไลฟ์เสร็จหมดเนาะโอเคเสียซวยพี่ไอ้กายเนี่ยเสียตะชาตะเป็ดมาไปด้วยกูเปลี่ยนไปแล้วอะต้องทําเสียสินะเสียเสีย ยาละไอ้กูเสียไอ้หนูบัญชีเนี่ยปัดแต่ซาอูบาญญามาจ้ะแล้วดีเยเยยีนี่ซาเลยทุ่มมาเลยไอ้มาจ้ะแล้วดีทีเนี้ยก้าวเนี่ยปုံหัวผิดแต่ปုံนี่เปลี่ยนเปลี่ยนตรงมาป่ะอาจารย์โหหนูย้อยတော့บาญญาไอ้หนูเจอทีเนี่ยว่าတော့ไม่ใช่ป่าวอีเต็นทอกกูป่ะเอากูเต็นเนี่ยอเปญมาเต็นเนี่ยขาจ้ะแล้วดีปုံเนี่ยเปลี่ยนเปียเปลี่ยนเชียนเปีย เต็นทอกกูป่ะนะเสียงจ้ะไอ้เต็นทอกกูยีอ่ะเราเปล่าเลยป่ะเนาะไอ้อะไรชื่ออะไรกูมาไอ้อะไรยีเป็ดอ่ะกูคงจีนัดเด้อเต็นทอกกูอ่ะโหตะตะยีบ่มันเลยอูดิกูมาบาเสียเต็นจ้ายเนี่ยปะเนี่ยอายิลงมาป่ะโอเคป่ะเสียไปจ้า แกมาတော့อยู่เฉยๆลงลงไหนเนาะแกน่ะย้ายลงมาตอนนี้ก็ตรงนี้ได้อาแท้ไปลงๆมานี่มาแล้วอุ่นในนี้เพิ่นดูเนี่ยจั่วไหลล่ะ ครั้งนี้ครั้งนี้สีนี้บ่กูမျိုးตั้งอยู่ไอ้อะไรติชาลิตั้งแต่23มาติชาอยู่ๆมาไอ้อะไรติชาลิล่ะดีคิดก็ลวยไปเลยลวยตัวลิลิล่ะเนี่ยดิโป้เลยเนี่ยมาโหกูดีตะบอเตียอคันชีพี่ตาตัวกูอ่ะลิล่าไล่ตาเต็มไม่จ่าบ่เป็นอยู่ทุกคนนี่แหละเสียอเปลี่ยนตันแล้วพ่นแล้วเจอเราเลยอ่ะตะคาแล้วตะใหญ่แล้วพี่เองเต็มก้าวมา ครั้งแรกอ่ะชื่อนี่แท้มาแล้วตะเจิงเนาะพ่นขึ้นมาป่ะพ่นขึ้นเนี่ยตัวแล้วกูตองสุดได้หลูยิงนี่เนี่ยแหละอิงซ่ามาบ่เลยอายนี่หมดแต่หลูยิงอ่ะจนเราได้ป่ะเนาะเสียใช่ป่ะเออหลูยิงเนี่ยโหไอ้หลูโหบ่โหรู้แหละถ้าจะเนี่ยผมจะไม่จ่อหญ้าอูนี่กูไม่ป ió ได้หลูดิโหสิดาสิได้ไอ้หลูเนี่ยแหละอิงซ่าล่ะ สีเดียวเฉยเนี่ยใครเนี่ยเราไม่ใช่สีเดียวเนี่ยใครเนี่ยก็ว่าผิดไปเลยตัวเดียวอ่ะเต็มมาแล้วดูนึกว่าเลยอัญญาอีมันไม่กวยปะบ่โอ๋မျိုးนี้สีเดียวอย่างใครนี่เลยยาบาเนเน่มีเดียมตัวนี้เนเน่หลอกเว้ย
Ini dia bawa dua. Nah, ini ada mana? Makala dia cile cile yang boleh, nah, cuma. Jadi mereka alam mawang ni ter. Mawang yang di hari ni dia cile, dah ni dah yang ni wajib. Okay, baca. Ada gua di dalam yo. Tak jago song ibu bodoh. เสียบินเดินหน้าพุ่งได้ขาดใจลุยแอมยาเนี่ยเลยเสียนั่นเสียเราเคยไปบอกเสียเราไปพ่อบอกว่าเนี่ยเราเล่นได้เช่นไรดิเดี๋ยวลุยเสียเลยยายลุยเช่นไรเนี่ยลุยเช่นไรเนี่ยยายฟังเทปว่ามาเลยยายจี di mana di dia dua ni ni dua tak jadi jarau na jadi kalau mana ni jadi ni pilihan lah tiba bawa tu jadi barang pilihan tu lo dia bom bom mahu sih ni ni link tu yang jadi ada ini sih ni aku ada dia macam mahu na ni tu lah tinggal tu di tu yang bom masuk itu apa dia yang jadi mahu ni. มาดีดีดีอันที่อันที่อะไรอยู่จีมาดีอันเลี้ยงอันเลี้ยงนี่น่าด่าด่าอันเลี้ยงอันเลี้ยงว่ะ ปัญญาเพราะว่าปัญญาอยู่ในขามาเลยข้าจะโอ้ดีย้อนทวีได้เลยว่าโอ้เบสียาดีเอาปัญญาก็กับปัญญาเอาไว้จีเลยเนาะอุปสรรคในเรื่องนี้ไม่ย่อเอาเนาะข้าจะกวนอะไรว่าเพียงกูไม่กวนว่าไม่ยากได้บุว่าเพียง อ๋อแก้มบอกแก้มคุยบิมยันได้มาบ่นะพิญญาตัวพิญญาเว้ยมีดูว่าเรื่องตัวมันยันเนี่ยจะช่วยอะไรอ่ะเนี่ยยันอะไรอยู่ไปอยู่ได้ใจเดียวไปมันอยู่ใจเดียวไปอยู่กูอยู่ไรไปเนี่ยอยู่เฉยไปไหม Cuci idea di bawah. Saya ni saya dah kanjat di bawah awal juga. Cuci idea di bawah awal juga. Cuci idea di bawah awal juga. Kalau juga perlu lah, mana pinjam juga sama. Oh, ni tu cuci alam ni, sangat yau dah bu. เสียเงินกองกองกองเงาหนังอาเซียนเบี้ยงกองมันเนี่ยไอ้ลูกมีโอจ่าเลยเสียเลยเมื่อกี้เนาะกว่าเช่นเดียวกันส่งเพียงเนี่ยอยู่ในอยู่ได้เมื่อก่อนเนาะอย่างนี้ใช่ ปีนี้เนี่ยไปได้ไม่ท้อกามีปีเนี่ยได้ยี่สิบเลยมองนี่ตัวกับอีกตัวสีดำนะ นั่นไอ้เด้อการดอรี่ก็ผมบอกเอาไว้นะมองนี่ เนี่ยเอาน่ะแมงกะลาดีแล้วยิงเก้ามาแล้วนะเป็นมาแดงคู่วิเป็นมาแดงไปทางซาบุเรตุมากะลาดีอย่าละปูตีเลยยีโร่ละปูเก้ามาโอเคว่าเสียยีไล่บังมันจะมีมากะลาเป็นมาแดงซาลาดีเนี่ยมีที่จะได้ไม่ดุยบุนะจริงจริง
Okay, what's that? มาเสียเลยนะพี่ลงมาป่ะเนี่ยไอ้นี่ว่าก็เลยอะคู่ตัวจ้อป่ะแก้ไม่พอป่ะอ้าวเนี่ยเลยทําอย่างนี้ก็ดูเอาหมดเลยจ้อนี่เนี่ยนี่ดาก็ประมาณทั้งชั้นหน้าไว้ทีเดียวในอย่างเร็วออกมา ปูบิ๊ดบีเบียงนี่ว้าวมีแต่กูว้าวมีแต่กูอ่ะเจ้าเนี่ยเฉยๆเจ้าเนี่ยไอ้เด็กเฉยๆน่ะไอ้หนูไม่กลัวเฮ้ๆก็ดีเจ้าเนี่ยว่าอาจารย์ที่อจอปอเลยตีอยู่ดีอ่ะดีที่ตัวอื่นมากตัวนี้อยู่อ่ะอจอปู เนาะแล้วลูกตะแผ่นเนี่ยบ่อะยาดูอ่ะเนาะดาไม่กวนบ่เลยสีมันเจ๋เลยตักกะลีรอท่าบ่เนาะอะละมาตัวลูกทุกอ่ะดีเดมาลาတော့คุณน่ะเดียวเปียวดาเนเน่ลุเมียได้ลาบ่เนาะเดือนธันวาคมลาเจ้าเนาะเราไม่ยาวซะเนาะดีแทบปูยี้มั้ยบ่เลยเนาะดีโหลเลยเราลุจี Okay ပါเสีย ช่วยดิอกงแผ่มาเสียเสียเสียใจแต่ปုံแม้ยวยๆหลุดออกดิแต่ไม่ไอ้หลุเสียซวยได้ปုံเนี่ยอกงใจแต่เอ๊ะเฉยๆเนาะเบียร์เสียก็ไม่รู้เลยเออมันไม่เทียนซ้ายเนี่ยแหละเปียวๆบ่เนาะซวยเนี่ยไอ้เจนน่ะนะสอเสียปုံเนี่ยอกงไล่ซวยอ่ะนี่อันนั้นไม่ปี้ดอไม่ปี้ดาดิผิดกองอ่ะโหมไนท์ดิไม่ได้นี่แหละโอเคๆดีป่ะนะยีนายเนาะก้าวหน้าบ่อ้าว เดี๋ยวเราเลยเสียอะไรกว่าไปเลยสติสังหาละไอ้ไส้มานี่นี่บ่งนี่บ่งเอาดิไอ้นี่บ่งนี่บ่งเอาไล่นี่เราต่อไปแม่ไล่เก่าค่ะซี้ไปไม่เทียเสียโอเคๆกูยีดาเราเลยสังหาตาหัวสติสังหาหมู่สังหาเนี่ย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 เอามาเสียว่ายีดาโอเคมาสาวก็สติสังหาเสียแล้วบ่กูก็คัดดีๆเลยจิ้มมายาละจิ้มน่ะดิเอาติๆๆไปกูจ้อไปมาแม่สุยีเด้ ညနာမှာအဲပုံဆွဲတယ်ကြောမှာじゃမှတ်စုခိုင်းဟုတ်နော်တရားတော်နည်းနည်းကြီးကြီးညောင်းလို့လေနည်းပုံဒီစံငါးနှစ်ဆက်မှာဒီပုံကြီးပြတယ်ဒုတိယပိုင်းကျတော့အဲဟိုကလေစတိစံငါးတွေပဲကြီးပြမှာပုံပုံပို့ပြီးတော့ပကြီးကားနေတယ်ဆရာအဲ့ဒီဒီဆိုက်ကကြတော့စာအုပ်မရှိဘူးဗောစာရွက်ပဲလေဟုတ်တယ်ဟုတ်လဲစာအုပ်တေးခုဆရာဆွဲတဲ့ဆိုက်ကြတော့စာအုပ်မရှိဘူးเนาะစာအုပ်တော့ဒီလောက်ကြီးမလာဘူ
Okay.
โอเคเนาะซ้อมซ้อมอาลุชินเลยส่วนนั้นมาเลยอกุเสียซ้อยซ้าวกูเลยซ้าวชุบโหยซ้าวชุบใส่มาโอเคโอเคฮะอ่าอันนั้นเราเลยซ้าวกันเลยได้ปิ๊ดเหรอซวยอะไรจะได้เสียไม่เป็นเนาะตัวแล่อะไรปิ๊ดๆเนี่ยซ้าวกันเลยโหดีๆเรนนี่โหกวนเนี่ยหาอะไรอ่ะกูเสียเปียเนาะเสียเนาะครับ ตัวอะไรก็อะไรพี่วินเลยรวยเลยนะแล้วลูกชิ้นเลยรวยนะดีอ๋อใช่อะไรอะไรหายเลยชีบอะไรอ๋ออะไรหายเลยมาไอ้เรื่องเนี่ยมาเสียไอ้ลูกจีเนี่ยใส่มาด้วยลูกนี่ตัวมึงเออเขาเดินมาตัวอะไรใส่ด้วยอ๋อแต่บางเนี่ยส่วนหนูโอเคเสียแต่แม่หัวกว่าจะเอาเลยโหเลชาตินี่มาเสียส่วนเปล่าตัวเองส่วนไอ้อะไรสุดพิมพ์มาเปล่าเปล่าแล้วเต็มยันหายเลยมาอะไรอย่างนี้ เอาไอ้ดอกดีมาจอลีดิเทมาบ่เนาะแกมาละกาบีเดี๋ยวเราปีนมาบ่เจ้าแม่กูซาดินะดีเดียยี่จีจ้าวน่าเลี้ยว Minggu di baju lu kau malah, cemau di baju TV ni bukan. Kalau lagi dia bawa mah di dia, macam dia di dia bawa. Dia lalu aku, saat ini tu aku anggur lagi yang dia. Jadi ini tu aku gugup yang cobi lah, kan? Kau ini aku apa ni? Tak kau yang warna cobi kan? Ini tu aku lagi dulu aku gugup yang ni walau dah, siapa? Karena tak ada yang kalau mau dua, kau dua le, hilang cari atau. แล้วแท้ที่มันจะพูดเรื่องที่เดียวแต่ยี่ปีอาจจะคันนั้นหาดูมาไม่ดูละอาม่าเลยกู้ด้วยเลยนะว่าอย่างนี้เราสั่นเด็ดตัวเราเนาะกูยี่นี่จะไปเนี่ยหาไหมอย่างยี่ปีอาจจะกู้ด้วยบ้ามาดิยังกู้ยังไม่ก้าว ที่ท้าทายเราเสียสิมาหนักอาจจะหลุดเลยยายบางทีหลุดเลยสักเสียพระมาติอยู่ในน้ำติอยู่มาสวยได้ปุ่นในมาดูเดี๋ยวเสียมาตู้วางสวยเปล่าตู้วางสวยเปล่ากูกูในเนี้ยตะขาลานี่แต่ตะขาลากูเลยยิงหัวเลยนี่ฮะกูน่ากูวางกูเปลี่ยนโอ้ผมน่าเบียดเลยบอกกูวางกูเลยเปลี่ยนไอ้เหมือนตาบุญคงกูดูแล้ว โอ้ปมันจะมาลุซาเต็งเลยใช่ตาสีดาวมาสุบาลุจับดาวว่าบาดจับดาวดูอ่ะปะพร้อมแล้วเว้ยไปเช่นนี้ได้แล้วเว้ยเนี่ยเอลิมิวเสียจารดีที่จะขาดจะไล่ดาที่ปงสุดแม่น่าจะกลับมาเปลี่ยนใจน้องมาเว้ยน้าปงเชื่อตัวเลยน้าปงน้าปีนยาเอลิมิวเสียเอลิมิวตัวเราตีอยู่ดีไว้เนาะเราดูดาวเว้ยเนี่ยแต่ปงยี่ปีอ่ะเราจะเป็นการมาดูดาวยุ่ยยี่ปีอ่ะเอลิมิว ตรงนี้ก็เดี๋ยวเนี่ยยี่ปีอะไรปุ่งเนี่ยกูเดี๋ยวนั่นเราไม่ดูโอเคถ้าเราเนาะโอ้ปีเดียวก็พอละนะเนเน่เลยแบบปีเดียวจังนะแต่มาก็แบบนี้เนเน่เลยแบบปีเดียวปีเต็มไปมาเสียมาเดียวเนเน่เลยบุกเข้าตานะ